నమో తస్స భగవతో అరహతో సమ్మా సంబుద్దస్స కమ్మసకోమి కమ్మదాయాదో కమ్మయోని కమ్మబంధో కమ్మపతి శరణో యం కమ్మం కరిష్యామి కళ్యాణం వా పాపకం వా తస్స దాయాదో భవిష్యామీతి అభిన్నం పచ్చవేకతంబంతి. శ్రద్ధాలు ధర్మప్రేమి బౌద్ధ ఉపాసుపాస్ కపి గుంగు రిచిసా చవు నివు సుంగు పింగు యవు కు నేవు చవు గుంగు గుంగు రాసులే గుంగు మైనే లాగు హలా అలె గుంగు మైనే లాగు జియా ఏ జా అపనా అపా మనోటా మా మఫేగో బిరేం జీగో అస్వస్థ జీగో అన శేఖం చైగో దిందుగ మాసే గర్గదతుల్ మాసే పెఠ లఠే జీగో గబళేల ఠో మైనే హలా ఏ జియా ఏ మేబులె సుయా నఠ గుణబులె ఎక్కు ఎక్కు తర్మ మంకి రాసురాలే గుణ రాచ గుంగు మైనే లావు జుల అన గుంగు గ్రహ చూలై జుల అలే వై నప్ నపంటు అలే గుంసే జీవో మైనా హలా ఏజా నక్వే వావ సాన సీత చే వావ సాన తాను సాలే డావటే ఠో గుంసే జీవో మైనా అలే గుంసే జీవో మైన గుమ్మచని జియా బైసా జేఠ మైనా సొయా న ఠో మైనా ఎక్కువ ఎక్కువ తానుగా అలే ఠో మైనా అప్పు రిటే లెక్క బిరేం జీవ జియా ఏజా గుణలా ధర్మ రాసలే గుణ ధర్మ ముంకి అనాలిప గుంసే జీవ జియా మామఫైగ బిరేం జీవ జియా అనాలిప ఎక్కు ఎక్కు తారమయ్యా అలే అనాలిప చి గుడుకాడు చి శుద్ధగో చెయ్యవా మాసం జంగలిర చురైల గుడుగాడయ్యా నపా నపా త మాపి మాపి బజేపి లక గుడుకా చి సికావని ఉడుగా హలా అలే వయ అనుసార చి స్వయంబి చంగో చైటి స్వయంబుడకాడు వనలక చి గుయి బిచే లక్క లావపట్టిగా అలా ఓ గుయి బిచే లావుపట్టి గైనా ఓ ఉత్పన్న జల్ లావుపతే గవళేకి నీ శమ బుద్ధ పీ మధ్య శమ బుద్ధ క విపశ్చి తథాగత భగవాన్ బుద్ధ గుమచే లక చే జామచే బిజావుగా అలా ఓ జామచే బిజిన్నా అలా వస్పోల జామచే చునాలక పరితాన్ పాఠేనా పరితాన్ జల హాయిన గు జలక చే గుయి దఠే లక లనా అలా ఓ గుయి దఠే లక పలిస్వాం ఉత్పన్న జియా అలే ఒకే లక స్వయంభు ఉత్పన్న జుగ జియా ఏ జాఠ గుణ లక్ష్యాంక లక స్వయంభు దర్శనవచ్చలే గుణ అవసరం జంగలే దఠి లాగు స్వయంభు దర్శనయావు ని గుఢావుగా కాచిపి లక జామచే ఠ్యాపి కల్లా ఉఠేసా అలే ఫుల్చోకి ఠ్యాపి జామాచో ఢింగ్చో ఫుల్చోకి ఢుకా డుగా ఎలా ఠఫక్క లక మహత్వపూర్ణ ఉఠా జామచైన భగవాన్ బుద్ధి ప్రతిమాండు టించైన లక భగవాన్ బుద్ధి చైతెడ్డు ప్రతిమాండు ఫుల్చొకిన భగవాన్ బుద్ధి చీవాడు చైతెడ్డు ఒకే మధ్య నక్షే మహత్వపూర్ణ రావులే జామచు శాలే విపశ్చి తథాగత భగవాన్ బుద్ధ ఓ ఠాసే లక చొనా పరితాన్ పాఠిన పరితాన్ జల అయిన అలా గుఠ గుయి దఠే లక లావపట్టి పలుస్వాం బుయా పలుస్వాం బిచ లక చే స్వయంభు ఉత్పన్న జు ఏజా స్వయంభు ఆఫీ డ్యావ సునా డేకోపట్టి మొకో హలా ఏజా ఎఠో గుణ బలే చే స్వయంభు లక్ష్యాంక లక స్వయంభు దర్శన యావని ఏజా గుణ రావు అలే హిసాప లక గుణ బలే చే మిగ మింగగా హలా గుణ పుణ్య కొను గుట భువ డ్యాక తోకి మొట్టు మిలే తోనండు సశాం గుట భువ డ్యాక తను డుకి పాటిట్టును డుకి మరలే కా పాటిట్టు పిసుక లావుటేసా తర్ జీ మిట ని నమ్మకు లా తో క్వాటి సాటున్ మావులే మిట కార్ నమ్మకు గుంగ గుంగ వై డక్ గుడా బువ డేకా టోనింగు గుంగ బహా బై చాలిగు గుడా ఇటి మోలిగు లా గుజు వస ఫెరేనా పున్ మా గున్ పుని కును కా గుజు వస ఫెరేనా పువే సుయం మఠేచు గుడా ఇటి మోలు పిన మఠేచు దులా గుడాయిటి గుంద్రుగా మసిని గుణమునిలే సీకినా మలని దులా ఆ గుడాయిటి గుంద్రుగా మసిపు పిచ్చా గుడాయిటి గుణమోలోని అలా గుంగో బాయి గుంచాలి శివులా ఉన మసి దులా టఫుక్క గుంగుగా గుంగో బహా బై చాలిగు గుజు వస ఫెరేయాగు అలా గుడాయిటి మోలిగు గుట బువ డేక టునిగు
ต่ละอะไรกุ้งโง่ไม่แน่ลาปฏิควักก็แล้วก็ควัดที่ตัวนิ้วกะควัดตัวนู้ดูมาขลามีอะไรตัวมั่วชามีอะไรควัดตัวมั่วชาวคนนี้ตัวตัวมาวล่ะโอเลชาตัวมาวเลยเมตการน้องมะโคอะไรชีเจลักก็จริงมีมัจเจกงคูปิอังเว่มะโคเพย์มายกังชิมิอัสันย์มะโคเนี่ยมันก็มาถึงว่าแค่ละกับฟ้าใจมั่งก็ละแค่ความเอ็มมันก็ละกับจุดเปลี่ยนมั่งก็นี่อ๋อวันที่นี้อะไรก็ชีวิตทุนนักจะก็ตัดจีลจีก็ต้องละกับฟุกเล่นก็ชั่วชั่วการันเดก้าละกับเดก้าตัวก็ละอ๋อเอเล็กทุกวันที่ตุนมาเซลล์ดาวบักเต้กบเล่ละกับอาทว่าตานอฟน่าอาชิคุสตูร์จีตัวก็อะไรกบเล่กี้กุนปุ่นีคนน้องชาเนชีบาร์วันเดียที่มาเดียวละกับที่ละครท่าหัวก็นั่นแหละอะไรชาเนชีบาร์เรมาเดียที่ละครท่าหัวจี้อะไรอันนั้นกุนปุ่นีนี่เสียอาชิคุชิคุชิคุเดียวอีกอ่ะตานุตบีริบีอ่ะอะไรชิคุตานุนิวที่ทักกลวายหัวจี้อะไรอบลีละกับมนุษย์เอต้าจัวร์วัยเชคันใจดกายอะไรกุนปุ่นีคนนั้นกุฏะบัวแดกตัวนี้ทัลปุชเป็นสักเล่นละกับทุกุมก็แดกทีมิชแดกอักราชิตย์ทูชิตย์บอลลังวัยข้าเสียสักเล่นบอลลังข้าวคนนั้นสักเล่นดิฉันมีดาวพ่อว่าคนนะสักเล่นท่าเทพิลล์เทพบอลลักพ่อควาดิทนาโตจี้อ่ะก็แต่ละแต่เมเบลสเวียนนะที่สังวกุนดินละก็ตอนนี้ชีวสรีตรงเหยียดตอนนั้นสรีฟกันละก็ทศสรีสักทีกาดุนีวิ่งควาดิตัวนั้นบิลกี้ละก็กระที่อาชีจาร์ข้าวเด็กแอดีวับพีชเรตุงก้าอันนั้นตุกแอดุงก้าอะไรยังก็จ้าสลิมดาวก็อะไรสิทธินักวันชดเลียชดได้ยาชดไปการตั้งแต่ที่นิสนาจอมพินทักยิ่งจอมพินท่าสิทธินักวันวัวสกันนั่นคือทุกข์มันก็จะทิชมิได้ยาวอีกอ่ะนั่นแหละอะไรยอมรับปุ่นิบลัยกุลียอมรับตาข้อจีนี่อุลีละก็จีนดินน่ะตาข้อจีอาวิ่งอะไรอุลดินน่ะชีวะอายุบริจีดาวก็นั่นแหละยอมรับจุกกุลีตาข้อจีนี่ชีวะอายุน่ะอุลีตาข้อจีดาวยอมรับนั่นคือนายดูมั้งล่ะแต่คนที่สละหรือสิ่งใดล่ะก็ชั่วชั่วกระทำล่ะก็ตั้งใจลจิกระทำนักจะขากระทำชีตาเด็กาโตแต่ละเอเจ้าถ้ากุ้งงไม่เนี่ยล่ะก็อพยพน่ะมามาฟีกุ้งงกระห์สูไลก้าแล้วแล้วกุ้งงกระห์สูไลจี้เอเจ้าจัตตาชีพินสังกุ้งงกระห์ชุดเอแม่ตัตตรสันนิกระห์ราปติว่ากระห์ชุดเอน่ะที่นี่อะไรอนาลิปันจัตตาชีเทลชีวดินดัศกระห์ดุสตกาดูกาแล้วถุงปาลูชิดว่าขนาดแก้มาแก้มาสุขนั่นเลยดินดัศขนาดแก้มาแล้วดัศกบเล่ละก็ชิดกวนไอ้ดัศกบเล่ชิดตีลีวัดแอบไปมักจะบาร์ถุงก็จะก็ช่วยมักก็ชิดว่าไอ้มักก็ตระดินดัศละก็เลี้ยวน่าชั่วชั่วการีว่าชั่วชั่วฮาวิจาเจว่าชั่วชั่วเนื้อชิว่าชั่วชั่วนัยชั่วชั่วตัวน่าชั่วชั่วละก็กบเล่ดินดัศชิดกวนไอ้วัดแอบมักจะไอ้เจ้าพุ่นยกคอยกคอยตาหมายก็เรียกอะไรว่าดินดัศกวนช่วยกันว่าจะชี้กาช่วยกันอ๋อโอเคลักยี่เอเจมีบเลสวยแอนนะถ้ากูเล่นบอลเลยจีนตุเตมันจีก็บ้าหันยังเหงาอาจิตาชัลปุรปินสันชาวดาก็ถ้ากูเล่นละเชียงกันละก็จีชันเอตุเตมันจีก็ละชันเอตุเตมันจีก็ละก็จีถ้ากิตติบียาเรวยาละก็จีบ้าหันยินเนี่ยละก็ก้าวอดิสตานียาปินชันเอตุเตมันจีก็บียาเรอาตก็บาชิลวันนุกละนั่นแหละอาบาชิลกูน่าฟีดุงกะละกาทวัดสวลชิยังกะจิชันเอตุเตมจีกะละกะบักฮันยังเวดกะละกะปฏิกิยาปิสันสกาลาอุทิยสังกะชามันกะเปียงวลกะกูไม่เปียงกูเลยกะชิบินมันเอบอมละกูนึกว่าจิตเอบอมละทวัดลชิยังกะชันเอตุเตมจีกะทีกะจีบียาเรวยากูน่าลชิยังกะบักฮันยินีจิตัวเทมก็ตัวเทมก็เตียกี้ยามก็ทุลชิยังกับบ้านละก็จิตกุนดารมมุนเกย์จิตบักฮันยินีอุปเดชยินละก็กัจฉาลาอุทิยสาวะพิยามวะกุลเลยฮะชันเอตุเตมจีกะจิตยินละก็ทีอาบาชิลวันอาลัลยองดานีปาดรีบาร์กะเดตกะดานีอาปาร์ปาดรีบาร์กะเดตกะอมุตตะเกย์ชันเอตุเตมจีกะจิตยินละก็ทีกะออดิชันยาฟินส์กะฟาสกะสเวก็ชั่มดึกเปียงวันก็ก็อยู่กับเปียงหมดเหรอส่วนก็ชีสันมันบาลามะมันควัดีมะนะมันควัดุสะมันบาลาสะมันตุกมุกดาสะมันดิชมิชดาสะมันท่าเทนท่าเทนบาลาสะอะไรจึงจีเป็นเยรวานีท่านี้ก็ได้ทุล่ะ
บักฮันยังวันเดียวกันชาวสุตัววีท้าเชียงวันเดียวกันยี่กันตันยาเชียงวัสดุนีปิกนิกวันเดียวกันตีนบดินเชียงดันีแต่ละปาร์ตี้วันเกี่ยงกันตันยาเชียงวัสดุนัชนีบักฮันยังมาลเกว่าวิธีซูว่าวิธีซูอันนั้นคอร์นาบริจุลด่านี้ซูคอร์นาบริจุลล่านี้ซูยี่อันนั้นเชียงกันตันเกี่ยงคอร์นาที่หายอยู่แต่ละมุสวาสังคอร์นที่หายอยู่จอร์วาสังคอร์นที่หายอยู่ชาวต่างชาติสังคอร์นมาลวันน่ะมักจะคนเอวันนี้กันนะบักเดินนี่ขนาดแค่คนเอปิกนิกวันน่าก็สั่งตีนบดินเสียงบาดาบีดสอยกันที่คันนั่งกุนดงตังนุสอยกันที่กันแต่ละการท้อเชื่อเนี่ยน่าก็สั่งเฮ้ยเหนียวนี่เชื่อว่าสอยแต่พระตักก็จะน่าสนิทกันนะขอละปิกนิกวันนี้เราเหนียวมากละท้อเชื่อเนี่ยเหนียวมากละว่าปักเก็ตขอแต่คอนเทนต์สาวบักเอชีมันกวาดีมากมันกวาดุสัตตินีจะเป็นนิรวานิทินีบาวันบดชิดานต์ราชกุมารกบเลลกัสชิมาคุยชนะบุตรมาดูตัลเลจิตวิชิมาดันีมาโคดันีมาโคดันยัตถีดาวมารวาสานยัตถีดาวพังลาวาสานยัตถีดาวกัชิงกาวาสานะสมัชชิวาสานะจิตวิชิมาดันีมาโคดันีมาโคดะชาบรสตะกะตบชิยะตาอาชีสันชาบรสละกันนะกันเอกมันนี่ยังมาฟุกุเลฮะชาวบ้านอลเกติเลยเอกมินต์กับอดีตสถานีอะไรท่ากับชิปีชีอุลตะกับมันชั่วสุราวกะนั่นล่ะอุลตะกับชีมันควัตมันดูรักกันราวกะสิดาตราชกุมารที่อันนั้นตรงอวบเตะดูจิตเอาหน้าชราวันเลยสิเกะอะไรกับสิดาตราชกุมารบริสุทธิ์ที่อันชั่วแล้วคุยกันเลยคุยกันเลยคุยกันจะชั่ววันที่นั่นมันต้องว่าสิดาตราชกุมารนั่นมันล่ะก็สุยาสันจิลเลยก็สุยาสันจิลันเนรมิตยาบุสันจิลันลัตติยาสันจิลันคุลียาสันจิลาดักลียาสันจิลานิติยาสันจิลาสุสราดินาบิสันจิลาขนาดาวเลจะจุดจุดดาวเลสุดโดดเด่นมาระจิกาเกบเลตักบอดีบิเศษชมก็เพื่อตัวละบุตรมจิกาลักษ์สรวกิสัตติลกสัมมาสัมบุตรมจิกาจิกาเป็นสีมกุจิกาพรานเตียมกุจาวตุ้งเถ้าก้ามิขวานสานะฮัลโหลคุยกันเลยคุยกันดูสานะบอกคุยทับผู้ทับยินดีสานะบุตรมาดูตลอดจิกาวิสชีมก็พรานเตียมพรานเตียมก็มาคนเนมมโนชีลักษ์คุยกันเลยก็ชักวันชนะกวาดชนะมาเรดุงกล้าไอ้ก็สุยาสันจิลล์ไอ้เนนมตาสันจิลล์ไอ้ลัตติมานยาสันจิลล์ไอ้ขุลยาสันจิลล์ไอ้ดักลยาสันจิลล์ไอ้นิติสุสราดยาสันจิลล์แต่บ่มีเส้นบิสวาสมัยปฏิยามัยขนาดเสลีเป็นวสังเกตเอาลักกลับไปถ้าปาร์มิตาฟรีน่าวโกชิมก็จะน่าพรานที่อาเกตมุกนั่นล่ะว่าล่ะวสปอลย์กอร์มาบิปากะนั่นล่ะวสปอลย์ขรุตักก็ชนมาวดีวสปอลย์นั้นยังน่าว่าป้าปะนั่นล่ะนี่ชิมบุตรพี่สุนนะบุตรพี่ล่ะก็ชาวบ้านตั้งพิชมายานี่เนี่ยมันสุนนะตั้งพิชมายาชาวบ้านตั้งก็ทีนไม่นะเอกไม่นะเอกอัปตะดีอัปตะกะกุลลังบุตรเป็นยี่เนมฟักกันแล้วก็ตั้งพิชนาวเป็นจำมาตีนไม่นะดีไม่นะเอกไม่นะเอกอัปตะดีอัปตะกะถ้าเชื่อพระวันบุตรชั่วเมื่อก็ยี่จำมาดีช้าช้าบัสก็ตั้งพิชยามาเฉลี่ยวสปอลย์ว่าเป็นกรรมบิปากะตลอดวสปอลย์นั้นเอาป้าพี่กรรมนั้นแล้วก็ขรุตก็ตั้งพิชยามาว่ามันสิยามามันเอาป้าชิ้นยูกรรมบิปากะแล้วก็พระวันบุตรนั้นพูดกินาวดุกะตลอดชิ้นยูกรรมบิปากะเอจะจิตานะกบเลมารวยนี่กบเลมก็ชิงเอาไว้เด้อละกบเลจิตาสมัชเอาไว้เด้อละนั่นท่านจีวันแนบไปติ๊กดราวน์ดูกะอันโตจตาบะฮีจตาจตาเอจติตาปะจ้าตั้งตั้งโกตมีปุชามีโกอิมังวิจิตังดาวดาจ้ากาดาจ้าวันนั้นซุ่มตาวกันเด้อละดุนยาสมัชเอปินนาสมัชเอสมัชเอสมัชเอสักสุกสวัสดิ์นั้นสวยจอดูกะเด้อละแต่ละถ้ากุลนั้นจิตวิจีวันเอาไว้ก็มารพังลอดีเวจิสานแนบไปยานาวยกอร์มาบิปากกะแล้วนับว่าช่วยน้าว่าชิสันพวกมียาเสียมากาว่าพวกยี่ห้อมาขนาดบางวันบุตรน้าพวกยี่ต้าแล้วมหามดลันบันยน้าพวกยี่ต้านักวิชาท่าท่าพิสังยาวกรรมพวกเจมียาเสียมากาว่าเจยี่ห้อมายี่ห้อมายี่ห้อมากาบางวันบุตรเทียนจามิชนะชิ้นยกรรมบิปากพวกน้าวดูอาทว่าชิ้นยกบ้านขนาดวันสัก12ชั่วโมง12ชั่วโมงบ้านขนาดเชียงลี่อันมาลีมักกาบียาร์เอลาสะพังก์ก้ามากาจักอันที่สิบวันนี้ถ้าเรียนยินมานิกาชีวิตก็ชนะทันชนด้วยแต่ละอาชาวกรรมบิปากะเอกันดัมมาแต่ละอาบาร์วัดกรรมบิปากะน่าวัดปะวารมุดน้ออาวชิญโยกรรมบิปากะน่าจะบาร์กันดัมมาท้องชั่วเชี่ยบ้านยังจะทิกกะจีกาขันยินก็มันยินอยู่ขันยาวนี่ก็ชนอยู่อันนี้ถ้าก้ามากาจักยินมานิที่สิบวันนี้กี้อันนั้นบ้านี่นี่ถ้าก้ามากาอันจัลปันพอดีแย่ตัวลาสปังก์ก้ามก็ถ้าหนีหนีมันก็บาร์กันเดือดสุดๆแ
หละพระเจ้าบุตรชิ้นนี้ก็การมาบิพากษ์ที่พวกนั้นเอาดูหละวัชพลิตาฟ้าเช่าดูการมาบิพากษ์ช่างเช่าดูการมาบิพากษ์หละฟ้าเช่าดูการมาบิพากษ์ชิ้นจำมานุษย์ได้ไม่ใช่พัฒนาสิ่งก่อตัวหละจันทร์เนี่ยพูดจาหิตูมดีนะสาระจันทร์เตะบิเชลกัจฉ์พัฒน์เด็กายพัฒน์ดุมเทน่าเบจติยาวละวันนั้นกรรมบิพากอันนั้นสุนทรเดียมตัสกันบาลามิชิตาชนะพาวันบดีกันดกวัติลูกแห่ลกวันเชียตละวันนั้นพาวันกรรมบิพากพาวันว่าทีมไม่เนตกัจฉ์สลิตานักอยู่ดานเนมละขัดเรนักอยู่ดานะพาวันบุญนักขันทีมไม่เด็กเนมละเฮ้บาร์ซาบาโจชิลกสวัสดียังกันเซนสลิตานักอยู่ดานตะกันพาวันบุญเนมละวันนั้นพาวันมันเรียกกรรมบิพากก็มันน่ารักจริงมันคิดนี่พอเอลัตมันก็พาวันมันเสียตัววะล่ะวันนั้นพาวันมันเรียกกรรมบิพากก็มันเด็บตั้งแล้วก็กิจกรรมปรวัติตั้งแล้วก็ลงตั้งเค้กอะล่ะชิปปี้ได้แล้วนะเจ้านี่ได้แล้วก็ว่าเจ้าว่าเจ้าตัวน่ะฟุลีพาวันมันเวดนั่นจุลละว่าชีวกับใบดีนั่นแล้วก็ชีร์ฟารียาวอิเล่ท่าล่ะว่าชีร์ฟารียาวอิเล่พาวันฟุลีชัดปะเดจุลละฟุลีชัดปะเดจุลละชีพินจุลาแหววแหวเจ้าเป็นกวาดจุลาไปกันว่าชิดปีติดานี่ได้ยาแต่ละวัชเชวัชชนะละว่าชีรพาริยาบุตรจีวบดีวันนั้นพระเวนบดีกรรมบิพากะชิมกุยจุนาชาวบริษัทตั้งเชียร์มาวแต่ละวันนั้นพระเวนบดีกรรมบิพากะกมาพระเวนบดีชิชเป็นพันเซจันะว่าเดือดต่อปัญญาละก็พายายังกัลกะวันนั้นพระเวนบดีกรรมบิพากะแต่ละทุกท่านล่ะก็ชิ้นโยกรรมบิพากะพระวันบุญนักกันนะพอกี้มาด้าซะเอจ่าชีตานะกบเลมารวยกบเลปังลาวยกชิงาวยสามีสุบิชายาจิวนันทนับยกกรรมบิพากะแต่ละสุนันท์จิตาบัวบิวซะวันจิตากรรมบิพากะสุนันท์จิวบารยินดาจารียาซะทนจิวกรรมบิพากะช่วงกฐานจิยาชีเดียล่ะก็ชอตยาซะทนจิวกรรมบิพากะแต่ละช่วงเจ้าลาตัวลุสะวันนั้นชีวกรรมบิพากขนาแต่ละพอชิ้นโยกรรมบิพากบุตรเทียจามิชาลก็ปกย์แอตยนต์ด้วยชิ้นโยกรรมบิพากเบาร์อาคิตาบสวนจิปกย์แอตยนต์ด้วยนะพอชิ้นโยพาวเวอร์มันปกย์มาปฏิกาโอเคมัดเดียชาวจะกันแอกันแต่ละวาสรีอยู่คนเนมวานีวาสรีไปเนี่ยพาวาชินวานีแต่ละจัดเนี่ยเปเนมวานีตุสิเทียนเลยเทียนกังวานีวานีแต่ละถ้าดีสิวนะยกกูที่ยินมาบาร์กันต์ยินมาดีมั่วแต่ชักกูจะเนี่ยอาจารย์ชักกูเดินสานกันเนี่ยละอาจารย์ยกกูมาเทคเกอร์เพลกีกากันมีทักษะอาจารย์ชักกูจะเอ๋อละจะสวัสดิ์สวัสดิ์ท่านกูโตนี่นี่วันที่นี่ตัวละก็ดีสินะที่ชักกูจะเนี่ยสานะแต่ยังก็ปฏิละก็ท้าวนุกลิตเตมาละนุกลิตเอาอนุสารละก็บางละก็เชลมาละละก็ค่ะเวียอนุสารสมปันเตช่วงมัธยมแล้วก็40ปีแต่ก็จีจังเลยแล้วก็เตียนนายจงกันฮัลโหลสมปันตีวัชพลจังเลยเตียนเย่แล้วก็วัชพลจีจังเลยชนะแล้วก็อรหันต์เจ้าบียามสมปันตีอะไรหรือกปีแล้วก็ปังปาลูจีซากุมาคุภาคุรุนีทศรีระดับเวมากันซากุนามาพักวันมามักวันมาขายวันมาปั้วันมาปาลวันมาชิลันมาดักวันมากะแต่อพอริสีมายุมาวกะสาวกเฮมาจูกะแล้วสันเซดันเซมาจูกะอาชีพเพื่อวันกี้ดักวันลมังกิสเซย์ก็พวกแกลมังกาสเซย์แต่ละชาลมังกิเลยสุกรนดูเพรสเซอร์ดูไทรเอ็ดดูยูริกแอสเตอร์โคลสเตอร์ดูมาละว่าดอสานะปาร์ตี้เพลสเซอร์อสโซปาร์ตี้บิงโกปาร์ตี้ยี่ปาปาร์ตี้คุมาร์ปาร์ตี้วันนี้นี่อะไรวันนี้มันเลยแล้วนะก็สอดจนาวันนี้มาละข้ามให้ดูสิด้านเตียวจนาวันนี้มาละแต่ละอันนั้นกุศลบัตรกุศลรายสกุลกุศลดาราดกุศลทีวีกุศลทุกๆจนาวันนี้นี่อะไรจนาวันก็สมมติเอ๊ะถ้าพาวบัตรเตียวถ้าพาวกอดเตียวกอดจนาเล็กเนี่ยมาละนี่ถ้าพาวตีปัตย์ตีปิดนาเล็กเนี่ยมาละนี่ข้ามให้แล้วก็ดูสิด้านเตียวดูสินาเล็กเนี่ยมาละนี่ฮะถ้าพาวตีปัตมาละอันนั้นเลยปัตดาราเตียดาราจนาเล็กเนี่ยมาละนี่ฮะเอ๊ะทันทีนะจารุจีวสตียาวิวมาละปันตียาวิวสาริตียาวิวปุรชิตียาวิวมาละวิตรเล็กนั้นเนี่ยมาละอ๋ออะไรปากาสุกัดดูจักรวันนี้มาจ่อแต่ละเพรสเซอร์ดูชินเนี่ยมาจ่อละไทรเอ็ดดูเกาหลีบันนันเนี่ยมาจ่อยูเคสดูเกรกุรเนี่ยมาจ่อเอซามมาวกัตตีไปเทลเวก้าบัตเทลเวก้าคอยเทลเวก้าอาจารย์เพลเวก้าปากาเนี่ยวิกก้าท้องเสียเลี้ยมมาเด็ดท้องเสียเลี้ยมมาเอลี้ยมมาเรียเลี้ยมมาเอลี้ยมมาเรียเลี้ยมมาค่ะเด็กอะไรเนี่ยวินี่เนี่ยลวิเนี่ยวินชิ้นเล็กที่นี่ชิ้นที่สามกินสุจิเล่กวาดทั้งทัวร์เล็กทัวร์เล็กทั้งกวาดทั้งลิรูชิรูชัชชิกาแต่ละอัน
ขาจะดินมาแล้วตัวเลือดวันนั้นตัวเลือดตรงนั้นอันนั้นก็จะเดี๋ยวดินมาแล้วอันนั้นตัวเลือดจะชีลิรูที่รู้จีว่าก็จะลิรูที่รู้จีก็เลี้ยมรู้เนาะนั่นละจะชีลิรูที่รู้จีสั่นเลี้ยมรู้อะไรก็เนี่ยสุนทรีจูเล่กันนุนมาเล่บีรัสตาเล่ทิชิงอัสตานอร์เวย์เก้แกรนดีเมดิซิตี้อันนั้นบักกิงกีก้าอันตรกับบักกิงสั่นเลี้ยมรู้อันนั้นอันนั้นละก็บางมัตีบิสมัตีปัสมัตีอาร์เอกาชลกิมมัจิลก้านั่นละเดี๋ยวล่ะอ๋อเอเจนมาตรศิลป์จักรนามามากรนามาภากรนามาขายรนามาเมื่อไงยังกรนามาแต่ละอพยพอยู่ที่ยังไม่จบเดี๋ยวล่ะก็เวียนอนุสาระอะไรชั่มอรุณตมบันเตอหรือบริษัทละก็ปังปาโลจักรมากรภากรขายรล่ะนี่ก็เลยชักก็ดัชชีชักก็นัสกาอีกบริษัทนายทั้งเกิดดัชชีจะทักเกะกากาเดี๋ยวล่ะอะไรวัสดุละก็เช่นอะไรสันต์ดันดรปังปัตรชาจุนนะกุลปาชาจุนนะเช่นพิชเชบิจัตตาเดี๋ยวล่ะอะไรพิเศษบินนะทุกท่านจะเห็นก็พิเศษบินจ้ะปัตระทวารจุนะอะไรสังจักขุนันสังโรสาดูวาจายสังโรสาดูมันสายสังโรสาดูนะถ้าว่ามันจะบาราสันจะดันดัสโอมีตาริกาเดี๋ยวล่ะมันจะบาริกาก็เรื่องมันก็เต็นเอาว่าอะไรวาจายสังถ้าว่ามุติจะบาราสังวรีนะกายสังสารีจะบาราสังวรีนะสันจะดันตรูปันละก็กุลปาชาจุนะปัตระจุนะพิเศษบินนะจงกาอะไรพิชนาบินนาชั่ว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 ลักก็ทักก็เชื่อสิงห์ดารวาลยันตุนีตราสิงห์ดารวาลมุขยานะอันสิงห์ดารวาลก็มาอ๋อทักก็ดารวาลยันเนอรันต์บันเตปัตรสาวนากีเรทักก็ถิ่งวะสมจุจีลักก็ทักก็ชุลนชุลทักก็สีเดียกะนะดารวาลว่าเกเรทักก็เช่นชุลนชุลลาวอะไรว่าชุลนชุลลาวเลยเช่นทักก็จุดสมัยเชียชาวราศีบินดันดูก็พอจันทักก็นิรกาทักก็มุติตีดก็ถิ่งที่ที่ผมเล่าก็มาสิสังวาสปนัตตมสัมปัสสุขนาตมปัตรธาจุนาสันตะดันเทลก็ว่าดารวาเรเกตยันตักก็ดานาชงขณะนั่นละขันสารเกี่ยนลักก็เช่นจุดีจะฟุลิโอสารเดบิลีวิลิดาวกะนั่นละขันมาตรนทายโอสารเดบิลีวิลิเจตุนก็อะไรตรงเดียวจุดนั้นสาวเลสาวปันเดียสิการบดีจุลทักก็เช่นชิวเกตยันลักก็ดังบิจตาปักกันวัสปุลิปโวจันมายันจีวสปอลิปิกเชติปราบมาจนจีเอเจียนจีละก็ท้องสกัดจีดยานนาจูสานน์นั่นละท้องกุลนาจิตาจรเรนาทวสาวราศิบินันทวพอจนสกัดวสปอลปันเตต้าดานีเอสารดริบาราบิจิตรกะนั่นละขันจักรมาตรนัยเอทายุขันจักรมาตรทายุสารดัตย์บิลีบิลีดายาละก็เลตุนเตละก็จีอันดารวาเรจัยปีคอร์มชาร์ปินตานิยามิตาสัตละนั่นละนี่เมื่อตอนสัตว์ทะเลชั่วแล้วคงท้องจิ๋วนี่ตัวนึงก็ป่วนตัวชาวราศีบินนึงก็สักก็จริงๆท้าวจุจิลักษณ์ดานาเด็กขาดตัวป่วนสักก็หุ่นขันดารวาลยานกีเตลักก์พิชิกาบิยามะวัสพลปันธีรสักก็ตัวป่วนดานาวะบริจิตท้องดียเล่มาสานะล่ะวัสพลปันธีรดานาวะเด็กขาดสิอะไรดารวาลยัยปีนี่มันดูกอร์มชาร์ปินต์อิมตาป่วนบิยาสระสัจเจมละวันะวัสพลีปัตรเตนควบหน้าบิลาอะไรวัสพลีปัตรเตดงค่ะวัสพลนสระสิบิจัตบินาลักษ์ชาวผลจัดการุนีปัติล่ะผลจัดลักษ์อะไรอันผลจัดชนะเช่นป่วนยี่อะไรก็ทักกับเหตุนะอะไรปัตรเตนป่วนยี่อะไรก็ทักกับชั่วเอกยามุติทักกับดีดีดีกว่าดีกว่าบอกที่ลักษ์เช่นว่าผลจัดลิ้นนี่ท่าชอดุนีล่ะท่าเลยลิ้นลักษ์เช่นตั้งกันกอริปิงฟอกีนิมะทุลีกอริปัตวัสสวัสนกุกับวัสยามานกุกับปอกะล่ะอะไรว่าป่าทั้งมันนักวิ่งกันเลยวิ่งกันเลยมั้งล่ะทุลีว่ากงสิกงสิทรีกงวิ่งตั้งเป็นตั้งกะล่ะกล่าวมันถ้าว่ากงสิปักลานสุสีปักลานนัตยาอะไรนิมมาเช่นทักว่าผลเจ้าลักก็ท่าลิ้นลักก็ซุนซุนกุมาปันตีลักก็ปวดนี่ยาลักทักก็มุติสับเปิดกับโตเตสารกิ่งลักก็ว่าปวดนี่เดี๋ยวทศกัณฐ์จุจิข้านาจุลานีล่ะชาวราศีบินดูข้านาอะไรว่าชาวราศีบินข้านายน่าลักก็โอเคเลยมักมักบาสัวตรกะตรกะปวดดักษณ์บาสัวอะไรนี่ลักก็ทับเป็นมุติตีกตีถึงว่าว่าจังหวะขวางทักก็ว่าท่ามีลิ้นน่าจังปีล่ะพอจะท่ามีลิ้นน่าจังอีปีนี้ไม่ใช่ลักก็เนื้อที่ว่าปันเตน่ะว่าฟงที่นี่ไม่ใช่ลักก็สวากัยจังนะเนื้อที่ว่าปันเตน่ะสวากัยปีอีปีก็สุดเลยอะไรอะไรมันจะปักคำสั่งอะไรตัวนี้นะจีน่าว่ากูเลยเมียมาสเตอร์ตัวนี้เลี้ยงชีพเมียมาสเตอร์ป้องนากลับเกี่ยมุติอิจฉาวัลย์เวกีพินาตัวนี้เมียมาสเตอร์ป้องนากันมาจอป้องนากีอิจฉาวัลย์เวกีพินดูอันนั้นกูเลยชากีดก็อังเลวนาจอสานตัวนี้ชากีดก็อังเลวนาจอสานะมัชมาฟอโต้พรอเวกีพินดูกะมัชมาลาเต้ตัวนี้ฟอโต้พรอเวกีพินาชากีขันย์มาจอกะ
คนสาเกี่ยวกับเอลิซิอาทีมมาขนาดทีมมาดูสาวกชาเกิดว่าเราหน้าตัวคนเสียมาชั่มฟาร์รัมฟอโต้เวกิบกันแต่ละอะไรว่าเมลเลชลิสเป็นปอมต้นนากาซังมันได้อิจฉาเวลเลียเวกิบกันน่าจะแก่มาแต่ละว่าลาลีกรังสกัดดูนี่ชื่อว่าลาลีกรังตักสวรรค์กันได้นี่นี่ว่าภาษาตักสวรรค์เนี่ยไปเรียนลาลีกรังสตรีกันกบเลลกับชีวะควีนในนี้นายลานี่ควีนก็ที่ไทยนี่ก็ที่แทสสาเกี่ยวสุ่ยว่าเนมว่าลาลีกรังสตาวปฏิสวรรค์กันน่าแก่มาตรานะแต่ละว่าสวาดกันลาลีกราสกับสวาดกันนักแก่มาตรานะว่าคุณเลสวัตเกี่ยวนิวกาฮัลโหลว่าคุณอาฟีวนิวกาน่าจะแก่มาตรานะวุลีว่าลาลีกราสิตักสมาร์ดว่าโยวุลีสักติดดูกาบิเชษาว่าคุณทาริกก็ที่ลักลานายันยันนายวันนายที่คุณทายนี่อ๋อว่าลาลีกราสิโลว่าอ๋อชาวดนาสังกาสวาดกันนาสังกากาวุลีว่าโอเควาสักว่าฮัลโหลอะไรว่าอันนั้นสาระที่กมาปันเทปวันนี้เอตุนว่าฟังกันยังไม่ใช่สบายกันสงสัยเลยอ่ะทักก็สวดแล้วมันอัดฟังนะสบายก้าวปักปังสังอะไรก็สบายก้าวมั้งล่ะอะไรว่าสบายก้าวทักก็สวดเลยฟังกันยังมาขันสารกินแล้วอ่านปัญญาตั้งเนี่ยก่อนหน้าวันน่ะอะไรสักทักก็สวดเลยมาอยู่มั้งล่ะถ้าอยู่ปัทวาสปนัตโตกะจุปุจวาสมั้งล่ะอันนั้นกินแล้วฟ้าอยู่เนี่ยตามมั้งล่ะกากาวกุ้งช้าว่ามีคนอยู่ตรงที่กากาวกุ้งช้าว่ามั้งล่ะสวยกิ่งชิมั้งล่ะเนมข้าพี่ฟังกินเช้านะมาฟังกินปิ้งกะอะไรขันสารกินปัญญาตั้งเนี่ยมาอยู่น่ะมั้งล่ะตั้งเนี่ยมาอยู่น่ะคำมาล่ะจู่ๆเนี่ยที่ผมพูดนั่นจิตาดานี่ตาอาจีเนตินก็พูดนะจีน่าท่องเดียนเลยฮัลโหลจีน่าท่องเดียนเลยท่องเดียนนะจีน่าทวีฟังกันยิ่งไม่ท้าดานี่เนี่ยในกาลเวมติเตียลก็ว่าอิมมุขความเปลี่ยนความความเปลี่ยนนิพิทยาความเปลี่ยนความเก่งคุ้มความเปลี่ยนแน่เนี่ยเก่งคุ้มกันมั้งล่ะความเปลี่ยนปัญญาทัศน์กันก่อนหน้าวันนั้นทัศน์กันดายมายสินีวันนั้นที่ท่ามันเนติงก็พูดนะอะไรอิมว่าจะว่าศิลาบริพุทธนี่ล่ะชิลาบริพุทธพูดนะโอเคแล้วก็ควาร์รัมพงกาบล่ะก้าวพงกาเด็กบีสาร์กินวันนี้ไม่ใช่ตัวนี้คลาบานิมุตจังหวะขโมยตัวนะยิ่งสังเกตนะน้อยชัวล่ะยินดีน้อยชัวแทเปเปกาลมันแทนนั่นเลยแทนนั่นเอาไปนะแทกาลนั่นล่ะน่าเสียนิเสียควาเลยขี้เลี้ยมนะป้าดักคนละอากุลิตรนี่ปีละงูน้าจูจิวขันกันสมัยสาดานุขันยิ่งมั่งคู่ฮัลโหลวันนั้นจุดที่จะมาชิวขานะก็ยาลก็เปย์กาลก็มันสวาระแล้วเปย์กาลสวาระสั่นมั้งนายยาลก็พอลก็ดีทีนี้มันเรื่องอะไรว่าขานะสุดสเกนนั่นล่ะฮัลโหลขานะสับตีมันก็ดักเวขานะฟิกเกนนายาบิลล์เนี่ยดุนกาลก็ปันเตียอิมตาดันบีอาปันเตียสระจังเลนดุนดิเนี่ยอาจังเลนตุนบีจาวมั้งจังเลนกุฏิตุนบีจาวอะไรวัสดุพอลเซนจังเลนสระเซนจังเลนเลียนบีจัตเจ้าวันก็เล่าไปนิมติบุนีว่าสวาระนี่นี่รุ่งกันแล้วก็อะไรอีกว่าข้าวเนี่ยแล้วก็ปลอกทุเลาสวัสดิ์ว่าโอ้ยมาจินดีกับลีนี่มันอยู่กับลีมันอยู่ข้าวหน้าท้องกุดเดือดซาโอ้โหถ้าว่าสักก็จินดีมันอยู่ข้าวหน้าท้องนายอยู่กับบาสก็สาวข้าวหน้ากุดเดือดซาเดี๋ยวสัตว์ดีมันจะก้าล่ะจินดีมันเอาหน้าจุดอยู่ข้าวหน้ากาล่ะจุดสิ่งที่เราสวรรค์สิบหนึ่งข้าวนะอะไรว่าข้าวนัดนี่ดุงกัดฟุ่ลี่ไปสวัสดิ์ทุกคนก็เอาอย่างละบาสก็สาวข้าวนะจินดีมันอยู่ที่ผู้จันมาละจินดีมันอยู่ที่จ้าฮาร์ซ่าตระการีกุลมุชเกวมบักมักบาสวะนะนักอะไรก็อะไรก็แล้วไปอภูอัฐายผู้จันสักก่อนนี้สักก่อนนี่เดาสักกุลจักจิ้วกุลก่อนนี้สักก่อนนี่ถ้าสวรรค์ก็ใช่นะมหาสวรรค์เกวนี่ก็ท้องสักก่อนนี่เลยถ้าสวรรค์เกวันที่จ้าอันก่อนนี้สักก่อนนี่ละมหาสวรรค์เกวนี่ก็บุญก็เอาจีสุนันบีเอาจีบุญนั้นดานบีเอาด้วยกันนี่อะไรว่ากันแล้วไปนิมเดียวพกินนิมเชื่อขันลาวกาขันลาแล้วก็เล็กกันแล้วไม่เชื่อตัวนี่ปาร์ตี้ไม่ลาวกามุสสก้าเว้ยบีเอาหน้าตัวนี่ทุกขันสุนันบีเอาบุญก็เอาสุยปากเห็นดานบีเอาสุยปากเห็นปลาตัวจูมุสก้าเว้ยนั่นยังอุ่นดีอ่ะเว้ยด้วยกันมั้งล่ะเว้ยบุญก็แล้วไม่เชื่อปาร์ตี้ไม่ต้องชอบกาอะไรเว้ยบีเอาหน้าลิมปิดแท็กกับปนิทาวบิสตาร์เอาหน้าจูมั้งล่ะอะไรลิมปิดแท็กกันนับเรียดงกับปันเต้ระดับละชั้นระดับละว่าชอบพินตาจะว่าปวดจันทร์นี่ปราบปัตริเตียวล่ะชอบพินตาว่ากนัปราบตัวจูล่ะสุนันดานเบียห์เขาฮะกนเกิดกันยังงะอะไรมันทัศน์กันปันเดมันบ้าล่ะชาวุสปลอรันตาจีดึงก็มาเคลียสับเทียมาเรดึงก็มาล่ะรักดีสมัสยมาเรดึงก็มาเอจาวุสปลอมันทัศน์กันพวิตรมันทัศน์กันเนื้อมันบ้าล่ะกันนะวุสปลอสุดเด็กมันทัศน์เลยขอทุกจุดนี้ติงก็ขานะล่ะจุดนี้ติงก็ขานะล่ะก็จีจิตาดานเบียห์เขา
แต่ละเวชชิปินาชิปินาจีนเนติเนบอกเลยชิมสันสวาคาวขานาชิมุปตินาจิตาทัศน์กันย์การนวนาทัศน์กันย์ดายาวนามายุนาลักษณ์เอจจิชิมตาจิทั้งหมดก็บริยานเลมาสานาจิชิมตาจิดันบิวดกาจิดาร์เอทรจุจุขันเนดาร์ขอทรจุจุเอขันดาร์เอกมาลกระยามุลาอุลิตยาจิเอพิคุกปาตมสราสลียาวุลาปันเดสราสุทาวจังเลนดุนบิจัตอเลวลิกเวสังคลามิชานิโยกากนาวูฟาฟาจันกนาวูสุนัยบิอาร์จุจิวขานาฮงจุจิวขานาฮะมาราติราชจุจิวขานาโลกะยามาเอจักทัพสกังสาวละเอจักนอนชินเนมังกาวละฮานานุนีมาชูเวกการนอขนิกาอาหนัสกันนีรัสกุลจักจิวละกุลจักจิวกุลจักอาหนัสกันคนิสกัตเฮสักกันนีรัสกุลจักจิวกุลจักมุริยาอันเนลอิชาดูเกียนันนอหนิยาฟูกินเตะดารบาร์วันิขันจีเอ็มมะโคนั่นละอนุวันกิเลนลิกเกอุนมาลีมุกชิฟูกินเตะอนาชิดาคนิชัตนาชัตนาดายไอฟูกินเตะมันละนีมะขับพิเอจ่าชิสานีลมาชัวชี้เอาในการดาวมติอะไรก็แล้วมันดูนี่ก็แล้วพอจะจะลักมันจะจะนึกอะนั่นมิสซาจูสานะซาเป้บุดีดมันจะทำมิสมั้งนะอะไรบุดีดมันจะลักมันจะอะไรวันสุดท้ายก็จิกชอบบังลาอุปายดูจิกบังลาชอบไอเดียดูอะไรกะนะมิสซาจูสานะซาเป้จะลักมันจะทำบุดีดมันจะนึกอะก็ชิสานเอาเทียนดาวขนาดเนื้อสั้นยิ่งชอบบังลาอุปายลุยเอาเด้อบังลาชอบไอเดียลุยเอาอะไรกะเอจ่าชอบไอเดียเลยดาวมติอาชินาชียวเล่ดาวมัดเต้อามชินิจงสัมปัตสกุขเอาถ้าละอะไรโอเคทุกอย่างวันนั้นละก็มาสุกับพ่อมาเลยเอาถ้าละมาสุกับพ่อมาเลยกับพ่อมาสุเตียวอะไรชีวิตจัตยานิวจงศิลาบริจิวโอศิลาบริจิวจัตยานิวเนี่ยอ๋อวิวช่องเจ้าอะไรทักกับพัตรลชีวิถ้าละทักกับกุลปาลชีวิพัตรนี่โอ้ก็สอดจัดการก็สอดจัดนี่ศิลาบริก็สอดโอ้โอศิลาบริก็สอดช่องพยังพยังพยังนะช่องลิกเอาช่องลิกาสารกันทักเก็บปัตรลชีวิอะไรสังปัตสุก็เข้ามาสุชีวรมันละเมติวอะไรปันเตียนี่ตอนนี้ละดานเบียเฮยตอนนี้แกมาก็มุจลโอ้โหก็สามีสุสังสาเป้บุตรดีกาสาเป้ญาณดูกาโอ้โหจีระไอเดียมัวปฏิสังไอเดียบ้านละปีกลกาก็ทิกเกจูร์กามละก็อาคาปัจจุบันมาวลีลีวันชาติโอเดมาสุมิสุคาปัจจุบันก็มาวร์กันละอะไรโอเคที่มาวละเจมาสุคาปนอลีกาละนะมาสุกับปนมาลาละมาลายดงก็อาสนทาวธรรมดาปัจจุบจ่านะอะไรสนองปัจจุบจ่าละนะอะไรว่าศิลาบริจิตก็สวดตาชนนจ่าละทักกับปัตรนาลชีวละก็ทักก็เช่นชีนะอีกาลบดีนะอีกาลบดีเช่นทักก็เช่นมาละอันทั้งก็วันก็เลยอันนั้นดันไปไออันที่วันก็ดันไปทักก็ปวดจนแต่ไม่วันมาในการเช่นกุ้งในการเช่นมาสับปัจจุขานะมาสุวสับฟุ้งกันมาละกับตอนอีทูมบริอิงกาอะไรก็สวดชงจ่านามาละอะไรปัตรสับปัตรที่เจนะสระสระวันนะสระสระวันบดีอบเลน่าทักก็เช่นนะอบเลน่าทักก็เช่นจุจีลักก็ปวดจนเนื้อแก่มาละเนื้อมันลาเอ็กก็เตรียมอะไรก็โตกะใช่ไหมลาเอ็กก็ถ้าโตโตอบเลน่าก็เช่นอันนั้นทักก็เช่นอันนั้นปนเดียขนาใช่ไหมอันนั้นปนเดียขนาสารเกี่ยตัววัดตัดที่ปนเดียมุกใช่ไหมนักเลงปฏิอะไรหันหน้าวัดจุดเดียวแล้วก็คอนเสิร์ตกี่อันนั้นเทโอซาจะบิลีฟยี่มาก็หันหน้าปนดีปีจะสักก็วัดส่วนแล้วเนี่ยปกเก็บปวดจนไม่ยันนี่ละปวดจนไม่ยันเหตุส่วนอีกก็สักปนดีเดียนก็ทักเกสซาร์อีกอาร์เบจุลค่ะละก็ปวดจนสกัดแดนยามาปวดจนสกัดแดนมาเนี่ยก็เนี่ยนี่ก็อะไรโอเคแล้วก็ที่หันหน้ายามามันตรีพิมสอดูกันอะไรเวียยามามันตรีพิมมาเดินนะชีบาวันบุตรมุขิมมันตรีกันอะไรชีบาวันบุตรมุจุนิกันเด้อโอเวลากาเช่นมุขมมันตรีอาจารย์ก็อะไรวัสดุละลักไก่ต่อมีพี่พี่มันยามีตาเช่นที่ดูสัตว์อะไรก็ชัวร์เลยถ้าบริการทั่วพูดจริงเช่นว่าปันเดียร์ดานน์เบียวะดานบีตุนกาลักกาเช่นวัสดุละกันชนะบีเจค่ะแทบจะก็น่าสีกาวะมั้งละกันชนะแทบบีฮาร์ขอละอารามีขอละกุฏิขอละมั้งละกันชนะบีเจค่ะแทบน่าสีกาวะใช่ละเชียนลิปบารมบาจัลปันสัตมาสานพอดินสัตมาสานปาร์ทีเอกมาสานะบารมบาชีสัตตาจีเอจัดทั่วดานเบียชิปินละก็วัสดุละลิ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 วันละก็วัสดุละกันชนะเบียแทบจะก็น่าบ้าละก็สีกาวะหีนักอะไรก็อะไรพอจันบีกสละนะอะไรสระสระวันชีบริสุทธิ์จุมาเดี๋ยวล่ะพระวันบุตรวัสดุลมุขมันตรจิอาตมาวัสดุลลักษณ์มีพิมพ์มันยามาละวันนั้นสาปัตรเทคดักกุ้งกุรกาบิละก้าวปัตรเทคกุรกาบีสารกิละพลากระพาพลาจุสละสกลังคิชิวพลากะสวัสดีสวัสดีสวัสดีวันนั้นมั้งล่ะ
าสกุลิมันปนเดียมบ่ก็ว่าล่ะนักเลงมันจีรมันละก้าวว่าแต่เทศตาร์เกล้าสวัสดีสวัสดีเอาหนะอะไรพวกมันเดียปีนี้มาลิลิวันนั้นชนะวันนั้นชั่วจะก้าเลี้ยงบิจเจลักก็ถนนนี่ฮัลโหลเลี้ยงบิจเจลักก็เทนสตาร์เกล้าก้าวเมจงกับปอดุนี่ถ้าเกิดลิกาลมันละเมจงกับปอดช้ากับลิกาลกวาร์มาร์กวาร์มาชนะวิ่งฟุตแตกกับวันชะกาฮัลโหลวิ่งฟุตแตกกับวันชนะวันนั้นที่อะไรสระสระจนาวนะก้าลิบก็ฟัลต์ตุนี่ว่าพัลเจปัติเดลิกทันสตาร์กันแล้วก็กลามันดูนี่ก้ากลามันสกุลนั้นลักเฮลโลชีเด็กะถ้าล่ะลักเฮลโลชีนะว้าร์เบียวกะเบียวระดับชิบปุ๊บจนมันละชิบปุ๊บจระว้าร์ยังกัดเองมันละอะไรท้าวศิลาบริพุดูนี่ว่าเกิดว่ากับพงกันละพงสตาร์กันก็ศิลาบริจุนช่องตานัตวันนั้นวีดามีมันละอันทั้งเลยฟุตแตกวันชะกะก็ล่ะวันเช้าดงกันยิ้มมาแต่ยิ้มแค่ตอนนั้นมั้งล่ะฮะทับป้าเป๊ะเป๊ะนะสวาระนะนกคนนั่นมั้งล่ะเนี่ยดงกันเลยว่ามันเดี๋ยวเป็นยิ้มวยจงดูก็ไอพี่ยิ้มมั้งล่ะลาตังคือสุดเดชวยจงป้าประเสริฐยิ้มมาก็สอจุดีก็โยสระดันดันเบียเขาค่ะล่ะก็โยสระดันดันเบียสักค่ะเนี่ยมาขอไปฟุกิดกะล่ะเท่านี้มาขอไปฟุกิดเดียสักค่ะเอาชีวรวสนามั้งล่ะวสนาจีนเมจงวสนากับกวาดมาจีนวีฟุตวันชะว่าปัตรนามันละท้าวเดียแม่ผู้ชายก็ว่านั่นทะเลฟุตวันชะยี่มาสก้าจุดนี้เนี่ยชุดเดียวกันสักจุดอยู่กับท้ามันนี่ที่พูดถึงตะกี้เนี่ยมันจะเล่าก็อายุสระดับยาวสิถ้าฟุ้งยี่เด็กก้าฮะเด็กก้าวมันทรีย์ยามาละก็มีตัววันยาวยี่มาอาเซียก้าอาเซียอาจุดนี้นี่อันนี้นี่เป็นเช่นสุริศบิวกาถ้าฟังกินเดียร์บิวกามาฟังกินเนี่ยมาข้าวปีนะวสนาวีฟุตวันชะตาปัตตานาฟุตจัลเลวันชะตาตาลกีเล่จุดจุดต้องสกันต้องไปกันนะต้องไปกันทุ่มดาทุ่มเดชนะที่สังเกตปานาที่ต้องพัชย์เบียที่จุนีนาที่นะถ้าอยากฟังกินเดียร์กันเนี่ยจินต์เอาธรรมะมาหน้าที่อายุดานดูชีวิตไทยยัดจะกามันละอะไรเว้ยบิจัยนะอะไรอุทมมันเตปีมาดีนะชีมุขีมันเตจิอาตมาชีบริสุทธ์ติชินบุดิดุนะล่ะปารมิตาบาลาปุณณิบาลาสังสการบาลาดัสปารมิตาดัสปารมิตาดัสปรมัตถปารมิตาปารมิตายกคงยกปรินาวคารณายนาลกะตรุณเตลกะตรุณเตบุดิปิยาวละปริยาปิยาวละอะเลวจีบริสุทธิ์จะมาชาตรุณเตชาวบาลาปายปิกิยาคาชปิเตสุมกตุจุจุญินีนะล่ะกันวัสดุกันชนะบีเจียก็วัสดุแท้แบบกันข้ามาแล้วดักคนยืนไม่ได้แล้วก็ชิมสันลิสบีมัตเต้เอ๊ะถ้าฟุกิมกะถ้าเมื่อตอนวัสดุนั้นมาแล้วกวาดมาจีน่าทะเลฟุตวันชะตาอันนั้นผู้จันน่าจีถ้าเดียเมียเตะแล้วก็ปัตรนั้นฟุตแตกทะเลวันชะตาแต่อาจารย์คือจุดตั้งแต่ต้องปีกัยนะจุดที่ตั้งแต่เงินผู้ตั้งแต่ขัตระตรงเดนยืนไม่ชนะพัชบีตัวเลดจังก์ปาลาเซชนะใช่เอเจชิมสันโนเวมัตเต้ปุรสยาบูบีทัศยาจีบูบีทัศยาจีขันเลทัศยาจีเจียทัศยาจีทุยามาจีเยชิบินโนอาข้าชานโนยมาดีกันชิบิสุ่มก็จุดละก็จิวดีกันใช่ไหมล่ะอะไรสระสระวะนะอะไรจุดทักกันนับเลยสระกันจุดนิยงกันก็วัสดุปั้นที่กันตุนันบีเจลีนะวัสดุทับแบกกันข้านี่ก็ตีดกันนิยงกันนิยงบทเอลก็อะไรชีบริสุทธิ์จุมาดุนีอะไรวัสดุมุขมนตรีวัสดุอะไรตีดมหาราชมหาราจีบีวัสดุปั้นเด็ดเองลิวันนั้นชั่วโน่ลิวันนั้นชั่วแล้วก็เลี้ยงบิดเจลก็ถ่อมก็เลี้ยงบิดเจลก็ทิ้งสารเกลก็วัสดุลิกาเมตุนชีวรลักก็วัสดุชีวรฟรุงแอกบอยาวโน่ก็วัสดุฟรุงแอกบอยาวโน่อาคาเซสวาระบอยาวโน่ชีวรละฮะมีข้างขนมาเรก็ชีวรบอยาวโน่ฟรุงแอกบกงบดเห็นโน่ฟรุงแอกบอยาวโน่ยี่มาชีวรบอยาวโน่บอยาวโน่ฮะว่าลิขิตวันชะกามราชยามนะจุดเดียวมันสิ่งนี้ดีกว่าก้าวชีวรพรุ่งแก่ก็บอยาวงอักเสบวันนั้นขวัญยามันเลยยี่มาชีวรนั้นบอยาวงละวันน้ออะไรอันนั้นลิบะบิสตาร์วันนั้นชั่วก้าววันนั้นชั่วแล้วก็วัสดุชั่วนั้นบีเจงคุติดูคุติทิ้งสารแก่ละก้าวัสดุปัตรนั้นสวาร์ล่ะก็อักเสบถามวันก้าวันชั่วนี่อาว่าปัตรนั้นจะสวาร์ล่ะก็อักเสบถามยี่มาปัตรนั้นอักเสบถามท่านมาราชีวนาบุญาวนาบุญแต่สตาร์กิ้งจุลทุลุ่ยงูดึกบ้านลามงูดึกศิลปานงูดึกบ้านโอ้โหชีวเรบุญาวงปัตรเรบุญาวงนะปัตรเรอักษรท่านชีวเรปรุงบุญาวงโอ้โหงูดึกศิลปานงูดึกโอ้โหงูดึกทัศกัยมันบ้านลามทัศกัยจิตบ้านลามนะ
นะครับสกังวุลเลต้าทุเรศเลต้าทุเรศสัตย์เดียมเลต้าตานาทราวุลลุมังกาชีวเรบยาวชีวเรบยาวนะบุยาวนะปัตนาบุลปัตนาบุลนี่ตามบุยาวลิมพิจิตรนะชีวบุลท้าวท้าเสียชีวนะสวัสดิ์บุยาวนะครับขณะมันเรียกบุยาวนะแต่เราจุดเล็กทุเรศเลต้าลักษณะจะขบิตาตานาวกาเลต้าตานาตานาลักษณะวุลเลต้าพยาพีมาฟิอาฮะนะเลต้าพยาเพมฟิอาลักะกุลดกเลต้าเลต้าตัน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 ลัสตันใจยัติวุชีวรบยาวุนะโอ้โหทุกกุลดกศิลปานกุลดกกุนปานมาทั้งหลับคือพระเพื่ออรันต์เมจิมากอักเสมนะชีวรบยาวุนกะปัตรบยาวุนกะเลต้าตันตันตันวุลัสตันพยาเพมฟิอาลักะเลต้าตันตันตันจุดพรานีที่อาเกตอกัสนะพรานีที่อาเกนาลักะวุจุดกันตปิงเคลักะจีทุกสิ่งดีเวลล์ก็เลิกก็สักฤทธิ์เดวอินทร์ได้ก็เดบต์จะเจนมาก้าวหน้าจุดกันนะฮะจับว่าจะเจนพรานที่อาเกต้าเลต้าตั้งขนาพรานที่อาเกน่าจะจุดมันต์มาเรศอาเกต้าเพียงก็สักฤทธิ์เดวอินทร์จะวัดเดียวจะเจนมาก้าวหน้าจับว่าอเลทว่ามุขมันตร์เลิกก็ชิบบูร์สัตว์ตัวนี้วอสปอลล์อเลกุมนาปิญญาเมชานาอเลวจุจีแก่ต์ข้องกงกาซาเลกุลนาชาปินย์บ่าวนาดานียาวปตีว่าสักกะลิมบันทีระมุขว่าบ้านเรามาชีดบ้านกุนบ้านมุขกุนละว่าบ้านเราฟกีระมหาฟกีทั้งละบ่ายว่าสัตว์ดชินีจุจิว่าสัตว์ดชักน่าจุเรกิลาตัวเจตเห็นตัวเจสันิตตัวเจตเห็นตัวเจกอมละตัวเจตเห็นตัวเจกูตัวเจตเห็นตัวเจเด็กาละก็จุจิว่าสัตว์ดิตาบัจเจียมละจุจิว่าสัตว์ดิตาลิงกาเตมละละก็จีละก็ทว่าชาวภูมิกาเมตุจีชาวนาตกีโนแต่บางทีเวชีวรบยาวมุมก็ชีวละเมจงละก็ช่วงกันเลยก็กวรมรกวรมชินาบีฟุตวันชอกะแต่ละอนาลีมพิเดชนะกลามาลักเฮลโลชีเทนโลชีเทนวาระวัยวิยาชัพปะละก็วาระยังกันยมันนับพันสวาราสวาราสวาราในยาละว่าปัตรนาฟิชินอนบีละก็ตอเรละก็ฟุตวันชอกว่าสักเลี่ยมปันเตมุกนกอลปินตาดานิอว์จุจีมนุษย์เนี่ยสันจุจะพรานที่อาเกต้ามาพรานที่อาเกสันจุจะมักแทมมาลามจุจะบ้านแท้ปีแท้ขอแท้จิวแท้สุกตีสุรุลโลกเกติสักครดีวินเรจะจันมาคาวันตัวเลตัตนาดานิอว์เลตัตนาตัตนาวัชพลีเจอันจันมาคาวันนั้นตระจุจะท่าเสียลาวดูตระสมัยมัติวันสิทธิ์กับชาเลตระสันปุ่นนี่ยังยังที่ลักษณะเบเบบีกาเต็มละวัชพลีเจมารยาวันเอสันสุกตีลาวดูดักะอัตโขงฟุกกันละก็แก่มาละนุ่มจุจุเมทัลละก็ดักงขงกันนะละคนนงกาละก็เลยดัชชีดักงก็ใจนะชนะฮานน์ดัชชีลิปังอีกบัตรเซลิปังฮานน์เวียอรันต์มาบันเตอฮานน์บีเจต้าถ้าอีละฮานน์เวียอรันต์มาเนี่ยจังเลที่40ปีที่ฮานี่ยังละก็ญาณปรัตมาสวรรค์ตาพนันสกุลดาแกมีอนาแกมีอรันต์พอลลาบินาแก่ดึงก็มาเคลสับที่มาเรดึงก็มาฮานน์ปังปาโลจีจักวมาโคพักวันเนตันนี่ฮันน่าวัชพลที่พัตรสัจนะสันต์ดันตระพันลักวัชพลฮันน่าทักเกะโคจิมกุฎวันทักเกะเกเรทักเกะจูลาวกะจูลาวเลยอบลีนวัชทักกะแกมจุจิยาชนดูนะแกมจุจิยาชนมาเชียงวัชพลขันสารกี้สิบจ่ายเอาละมุกวัลกะอัลชินามกุลังกาฟกิวัลกะขอนะอัคีรวัชสักลิมะวันนักลิมะโคนะละกมสักลิมะเวสสารกี้ลักวัชจุจงอาวมมชิวนะวัชพลสักลิมนักการมชิวคาทรุนต์เวสตาร์กิชราวเล่ขันสตาร์กิลักก็ขันวิจัมฟกิขันะวิจันฟกิทักยานนิมปติกาอุตลักก็ลานิปันยักกชินะทุเรียนยักกชินะแคชชันลุนัยอายะจิโกนยอนเตียวิตลักก็ควรดังดาจักดายาเชนชนะสว่างกาอาคีรสุราวเล่สักลิมบันเตียถล่ะนักลิมมุกโอฮานอปาวปาลวชินเนกังกีบิจาร์กาวัวเมทัลลักก็เชนสักลันเนมชามิตรก็วันนั้นสระสระวันนั้นลานิปันยักกิปันชิวทุกที่นั้นยักกิจนาเลก้าจีนลานิปันลุ่นเตียชีน่าแคสเซียนลุยอาเย่มาละก็จิวญันเตียกอดดานเลก้าจีนรับกอดดานดาจักกระไรวิเดชนะชัวจิมบ่ายทำอการลังชนะทำถวยชีเอ็มที่เอ็มจิมบ่าวเลก้าชีน่าวันถวยการน่ะละถวยการน่ะยักษ์นั้นมารยาวันพรานที่อาเกี่ยวก็ถวยได้จีนแบกเตียมาดกามาละแต่สารเกี่ยวว่าเนี่ยมันชามามาละวาระวันนั้นก็อันพัตตาจนาสันต์ดานเตมาละอีกดมสันต์เรื่องสูงเมตรีกันพัตรจุนัชมาเมตาสักคนละจับจิบจุนจุนสารเกลานิพันลุนเตลันยักกจิตาทีนันยักกจิตาแคชียนลุยาละนะลุยาเช่นจุเจียนยันที่หากดีกลากัดฟิตาอาเด็กกวาดจังจะก็ได้ชนะชัว
นะดาจักรเดชนะชดกาจีถ้าป้าพงมันนะเราบอกเราเกิดเราบอกกัดที่เราเดียมไม่ได้มาได้จุนะได้จุนบอกเลยนะหน้าพังซอยน่าจุนะซอยน่าจุนะลิปจูดิเชลน่าสังเลยบาบาวุลละวานะยีบาบาวุลละเนปนันะยีบาบาวุลละมันละโอเคนะยีวุลละทุกินะวุลละทุกินะยีบาบาวุลละอะไรอบเลเลกอะไรปัญญาพิจารณาชัดดาวทัวยิสุยงกลติน่าวยมมรุยิสุยงมุขใจน่าวยมมรุยิสุตันดุขบีอาวยมมรุมาซานเชปันเตจัดจังเลชนาทมา40ปีเดียดงกล้ามันละ40ปีเดียนนั้นชนเมตระชัดสุยงกลติมรเมตระตัวชัดจีระดาวสุการนันดาวนาสังยิบักลาบักลาเวกะมุตุยิบักลาบักลาเวกะว่าอิเวกะเนปนาอิเวกะกัปนาอิเวกะมันละทายวันเชจะชัดดาวทัวยิสุยงกลตินาวยมมรุการณ์เดมาจีระเดียตละชนนั้นชนการณ์เดมานี่นักอาเลวดายาชั่ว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 อะไรก็อาเลวสปอลันเซตยันชั่วนั้นไปจาวกะได้ชั่วอิเลียฮัลโหลได้ชั่วอิเลียแล้วก็จะฮิบาบาวิชั่วอิเลียตักน้ำบักลาชั่วนี้ตักวสปอลันอะไรท้าวมันอิจิตเต็นะอีกอะไรนะวสปอลันอรันดาจีดงกุมะฮัลโหลอาเลวสปอลันแช่ดาวสุการันดาก็ได้ชั่วอะไรทักก็วสปอลันยันชั่วนั้นไปจัตตยันชั่วนั้นแล้วก็วสปอลันยันขังกันไปจัตชั่วเล่ทว่าจิตาตยาร์กัดดาวมุขุฮัลโหลถ้าที่จิตาตจีมายวนาลักกรณ์วนาดายามายวนาลักจีฟังกิจนิมิตจีปูจันดันบียากูเวปูจันลักไอพี่สวัสดีเวปูจันที่ทุสเนปเลจิอาไอพี่วันนักเลพี่ลักจีเข็นตัวมาสวัสดิ์ปุ่นนะสัมปัตตุขันนะถ้ามาจัตยานก็สอดจะช่องจันนะมันละปัตรที่ยานลักฮานาจุดที่ว่าปูจันเนี่ยว่าอาสานนั่นละกูพี่ปูจันเนี่ยว่าอาสานลักจีไอพี่วันนั้นที่อาคีเรอจิตาเยาร์กาวมักว่าเวฟฟังยินร์กาเยจิตาดานบิโอการ์นายนากุมาจุจงลักาจิตาดานบิโอการ์นายนากุมาเชนสวรรค์เกวนากุมาสักครเดวอินทร์จายจันมาคาวนาบ่มาเชนลาเลตตาตันตันขุศิจุจงจุจงลักาลาลัสเตียนจาวจการนาบ่มาทัศิลัตตาตราวเฟย์จิวเชนโฟตโคปียนานักลีนาลักาทุบสานาสักเชนเนวปวดนิตาทุสนาปุเลจิยาเฟย์ฟังยินร์กาเชนกุมาจุจงเชนบิจายนาอาคีเรฟฟงินเดียร์กันดาวตรจิจันน์ดัชเชลีปาจิงป้องปาลุนเนร์กันเวม่าสักเกลมาปันดีร์จิตาจิงทุ่มสานตัวดาวขันิกาอาคีเดียร์กันยาวนกเลมิตาก็ตรียาบเลตินจิตาลาวขันิเด็กะอะไรวุสปอลันท้าวทัศน์กันที่อันบัลลังก์อะไรวุสปอลอรันดจิงก็มาเคลสับทีมเรดุงก็มาอะไรวุสปอลเวอีเลลักาที่อันชั่วชั่วชั่วลักาเดียชั่วอีเลลักาบิสตาร์ท้าวที่อันสักทีท้าวริดดิสักทีนะวุสปอลริดดิเด้งก็มาอันนี้เวรีดีสักทีนั่นแหละก็บิสตาร์ล่ะก็อักเสบล่ะก็ทักกระชั้นทางบิจิตาสวัยอะไรก็มันละชีอวิจารช่วยท่าวันเทนต์ว่าสวรรค์ท่าวันล่ะก็อักเสบตักกระชั้นมรุกชนะเพดานตักกระเพิดว่าเพดีว่าจะกวนตัวไปอีกเทฟกินนะอักเสบท่านฟุลาเทเนมของฟกินนะอักเสบท่านฟุลาเนาะฟกินฟุนจีเอมาคุละอะไรวัสดุตักกระชั้นอักเสบตอนนั้นที่อันนี้ตอนอะไรวัสดุพลังท่าวบ้านก็น่าวะมาราสหายใจเจลักจีจันบุจิยามะก็ที่ลูกอมีแต่ลุยตาจัตเจยว่ากาลาสัยกุเรนาสัยกิยาสัยสุยาสัยสักลิขาลานักลิขาลาปิมขาลามบิมขาลาบางลาขาลาบามลาขาลาลักจาวลักกุมารลูกอมีลักบางลักลุยตาจัตเจยมาระหายใจเจลักชาปินสันจันบุจิมายาสีสุยจันบุมายาสีอาคาจักันอิกันสีลักชาปินสันจึงฮุกุมบียาลักจิวลานิปันชินาทุกนิพพานชินาลักษณ์ทายโอนิชินาลักษณ์ชาปิสังกอร์ดันดัลล์ตรชาปิญญาดูร์ดัชย์ญาณมรุชาปิญญาลิฟอสย์ญาณมรุชาปิญญาญาณจักรสุลล์ตรโอเคลิโตโอเคลิฟอโอเคปฏิมังโอเคปฏิฟลโอเคกรรมสุจิริกาชาปิสังบิชามายาสีมาราชาปิสังลาลตัลล์ตรลาตัวที่สุดาเลชาปิสังมขเมตัลลาตัลล์อะไรวะสปอลังอันนี้อักษิตนะจุจิระบังคันาลมาราดักซีน่าพังลักจีดัชชินยาอีกปีสันยาลักกุมารจีพัตรดุน่าพิชกาวัยมะจีวฟังอินดมุขนักซีน่าพังจีปวดพิชกาวัยวัยวาวสตาลักชาปีเนบ่จุจงลักจีตาขนะขันสารกินลักจีบ่ตักกันเลตายาขุศิจยากูจีตาปวดันดันบิลาเวดันบิโกปวดันจีดุน่าลักผลเจ้าวนาปฏิวนาเนรกาวนาเนรกาวุณุอวสตาลักอันตัสกันกริปิญมาเนมข้าพเจ้าทัศน์ก็ฟัดทั่ววาสานกกาพอดีจ้าวาสาพนันทรพิขณะจีเนติเนบลัยมิสันสวากิจงขณะ
ว่าสวากัยตัวนั้นทักก็จีนจะเวียเขาทักก็มีคำเวกันสวยสวยเลยจีนทัศน์กันเนี่ยมันความฟังกันได้คุยกันเลยคุยกันแล้วจะพี่คนสักกี่ท่ามันนี่จุดนี้ถึงพอดันจีดันดันเบียอะไรจีน่าจุดนั้นบิวดันจีน่าท่ามันมโนเชจีอีพินยี่เมตรมาอยู่นั่นละก็จีนดันเบียเวดันบิวพอดันอีพินละก็สวาทุยาเนื้อเชื้อของกาลก็พอลขลิบานะแหววแหววแหววก็จีเกนยาวละทุยสิวพอดันเด็กาจีตับพิงเกมันบานละก็เดียทุยจูจีพอดันอ๋ออะไรอิมสันชุบบิจัยเลยas thapin tha veta laga sadharan manu dwaya phai mako la sadharan manu masu wasa puna wasa pante jiya wasa bikshu jiya wasa hana jujon chai dan ye deka he thapi nimasya ale masu kapwa malaya thawasa thaman to pachu khana ana thapin jathya ne ta kasal chhachana patra gulpa deka ale wae kaya laka gula ka phawo phana chai thana thapin bauna dna shin ne tinga pon able na dan bi bakte अले ठ्वे फगिना लका ले बिचे ठंगले ओ मन्त्र पिन्या मन्दो ले बिचे लका ठंगले ठाव मेचो काप लिकिया वि फुट वांचित कलामे छ वर वया लका यंकल फलचा ठंगले ठाव पिडे पुल टेस्टार के पात्रना फुटटाका वांचित अबले लका थापिन बोया मनसिनी चित्तसिनी सरदा टुकरा टुकरा जी नाको टजा ठिंटु खा टया हेंद्र थापिन बोवे सरदा तजे गालक बोवे सरदे जे बचे याट हे ल सरले बचे याट लका जिल्ला अरुण जिंगकम अले वे मुख्यमन्त्री तला गम्बोरस ह व मन्त्री मुख्यमन्त्री व गुन्ना भूमिका मेटा लका छपिन बहुमन सिनि लका सरद सिनि लका लका शिवरा आक्षे भयावन पात्रना आक्षे भयावन नका गुस थुक दृश्य छपिन बहुट कम बटे छपिन बहुटस का तस्का ले तया प्रसन्न जिया मला ओ शिवरे भयावन फम पात्र बयान फम गुल्दिक शील बान गुल्दिक गुण बान का वले तता तता लस्ता पे बे बिया व सैन लस्ता जाउ फुल्ली ले तया लगा वले तता तता लगा प्राण त्यागिन हे व चाहिँ शक्र देवेन्द्र जिया ल देवता पिन मध्यन मुख्यमा अरुण थे दाम पन्टेट भोजन दान ब्याउ कारण देवता मि मध्यन अग्रस्थान लाम शक्र देव जिया जन्म काम छापिन बहु तर आठो नकलीमा गमेश छापिन सा जी व नकलिम ने कहा बिचायना लाजपा टुटनेपा छिना लख छापी सा जित जोनाया डैफक डाल तर डाव इंटर का डाव जित डाव तर महाराज आवन से छापी सा सुन जाया नका बालक जान बुझिया बालक परीक्षा निरीक्षण या परीक्षा निरीक्षण या टुंका तिनी अले अनले पा छापी सा गुया माक अनयर का ठाव बटेलक व नुम दुजित ल ठुल्ली पसा चा ओहो एसा जी थयो बाला मा थयो पीम थयो अरण्ट जी ढुङ्कमा क्लेस मरे ढुङ्का मेरा जी लाटे लट जी लाटे लट थयो मेरा जी नस यी बा बाबेक मुटु यी बा बाबेक वा यी बा बाबेक न्याप्न यी बा बाबेक जी संस्थान छगर चिङ्क चिङ गरममा चिङ जी दया बिया नका अले लिपा चिङ पण्डित डुनुला क्षमा पना माफ जी दा क्षमा बिजौ क्षमा बिजौ माफ न बिजौ माफ न जी तरौ गल्ली या तरौ गल्ली दका अले उली तया पण्डित न बखकन उसपर ठाउ रिद्धि शक्ति ए तल ठाउँ रिद्धि सक्ने वस्पला आकाश मार्ग ठ गु जङले लगा चुवा बिजया माक अन चुवा बिजेट गुम व नोम जुजु हल ठ अरन्त थे जाम पण्डित दाव पाप हल पाप लका नसा टोसा ड्यसा वय चलचल चलन लुमना वय मला नुन जु 3 महिना दु अवस्था लक वय पश्चाताप चचा चचा जी मखमेट डालट मखमेट डालट जी मला अरन्त थे जामे डालका चाहिँ वय नसा ड्यसा टोसा न्यप्ले वय लुम लुम 3 महिना दु बठे लक गमन जु प्राण त्यागित गनले अवैच महान नरके टेंकल हल थाथे स्वरले ठाले अल्युमिनियम तराले व उपवन नान गाटा थनचार क्या तानो वे ढुंगीगा अनपट्टि वो टिकन चल ह ए या पुण्य गापी धर्म गापी संस्कार गापी लख छे बालाटा पिठा खटा जिउठा लै तल ह ए या ठम याव कर्म विपाक व आए आए वे चिसा म्यु जन्ने पियाचनमा लिपु जन्ने पियाचनमा ए पछिको ठने ठने अकालिको सो समय बिते मजेव चिसा याव पुण्य दै गुम जुजु फगिने दान बियावसा ले ततान ततान दान बियावन स्वर्गीय इन्द्र ज्या जन्म काउन गमका लक नक्रमेका डाउ सक्रमेट लाना चाहिँ अवश्य महान नरके लाउन एजिया सिसान पुण्य या फल गब्ली मरिया हुने मको छिपी मरिया वसान छिपी फुना वसान ठाम या पुण्य न्याब्ली न्याब्ली दै चुनी तल एजा छु कठान जिया छिपी न आठे इले पखा बोसान तल पखा बोया छिपी लासान ग्यामा छिपी सक्लिन स्वर्गीय हुनेगा ठीक छ ल
ปากแคบว่าจิตตัวดับแย่นี่วันนี้ก็ปาร์รัตก็แย่นี่วันนี้ปากแคบก็บอสอะแต่ละแต่ช่วงก่อนที่จะปากแคบว่าสังเกตมาแต่ละบางลาจะปิงโอจะจนาตอนปินตาชีสีสานะใช้ชีบักขันยันตุนดูชีปาร์ตันยันตุนดูแต่ละชีตารมินาตุนการนะว่าตารมินาตุนอิเล่พรานเตียกสันตันนะครับแต่ปิงก็สุริยวันนี้ก็ชีปาปินาตุนจุสะชานาตุนโกไดยาตุนโกลุตีนาตุนโกโกตลีนาตุนกุสกาสนาตุนจุสะว่าอิเล่ปากแคบลาจะชีปินนอร์เกวันนี้ก็ถ้าอาชีพช่วยชีวิตช่วยปาปมรุนีล่ะโลภน้ำมรุตานน้ำมรุริษน้ำมรุกรอน้ำมรุอภิมานน้ำมรุขมันดีน้ำมรุเอจ่าชีสุดดกมันะพวิตรกมันะนิรมลกมันะเช่นสวัสดกมันะชีสันดารมัยนัชนะชีสันปุณณีนัชนะขุสลียนัชนะดักาลมังคาเกเอจ่าชัลโพชิปินตาบังคันเลยยกของยกแห่งดานีอบดิสบิลยกของยกของดานีล่ะถ้ากรมีบาลาจีถ้ากูจะสมดุลจังวะล่ะชั่วปีถ้าก็โยกะอาจจะจีตกลงชนะมัตยานีบำนานมัตยานีสนนมัตยานีถ้ากรรมมาดีแล้วชักอุตส่าห์จีนก็ยัดตนุกะนะอาจจะจีนปากวันมาชิญโยกรรมบิปากละอาจจะจีนก็ยังมักกันิกะนะยิ่งสาวน้ามักกันนะแต่วัวดึกกันยัดตนุกะแต่พวกแก่มาสุยน้าวกานะช่างเสกวัวมักกันนี่สุยน้าชุบป้าเป็นน้าวกานะฟ้าเสกมาวัวน้ามักกันนี่ชุบป้าเป็นน้าวกานะจังเสกอาจารย์มาวัวน้ามักกันนี่ชุบป้าเป็นน้าวกานะน่ารักกิริศีเอล่านิพพานิบทวนาลกัชชาววนามกันนี่ชินชามานุกับปัทเทศิวัตยาปวารมันบิดาติยาวละชาววิดาติยาววิกรมาบิปากนามกันนี่เดียบตังกิจกุตังปรวตังลงตังทวีกาปวารมันศิลปินละกาทายวชัดปฏิจิกมากาเวดนาจุลาวิกรมาบิปากชาววพกีเอมาอดนันจิมกันนี่วัลอัลเกย์จินกาทัลล์ทักกรมาบิปารยุคมยุคเวนดุกาแต่ละเอจ่าบางลาอย่าพินท์ท์บางลามัลต์ท์ท์พุทธพินานะมัลต์แม่เจ้าเจ้าสีก่อนชาบางลาก่อนพุทธพินานะก่อนแม่มันยังก่อนเจ้าเจ้าสีแต่ละอันชาบางลาพุทธพิมาอันแม่มันยังก็เจ้าเจ้าสีนะมาสิสนะยังสนะปักเกจุลาปักเกจุลาขนาดนั้นสังเกตขนาดนั้นสังเกตเลยก็สักชั่นอปังเกกานะสักชั่นโลตังเกกานะวันชิตาพอลพลก็เท่งกวยานักวิจุนีนักวิจุนีก็นะถ้าเราอภัยเกี่ยวกับลงทุนเกี่ยวกันนะสอยนะนะชีตาวัวอ่อนชีตาบิวย์ชอบผู้สันเจ้าเจ้าเสียกันนะชีสักสตางค์กว่าเลียทิ้งทุ่ยชีสันบ้านเราสังสกัดเด็กเอาหงปิงโง่สังสกัดเด็กเอาหงปิงโง่ปุ่นีน่าวันด้าซะอาวุธเมื่อว่าชีพินนะท่าเสลายดักลมังกายกับชีสักสตางค์กุลนะยันปุ่นีดูกับที่ปุ่นีอันบ่าวเอี่ยตัวดารามหิมาอันสันสังกับชีสังกุลละเชียงกันละดารมดีสันยินก็มาติดตายยานุกปุ่นเนี่ยอานุบาวงเอตุดารามหิมะกัจจิสักสตานดีริกาจีมะนิโรจีมะมังกลจีมะคัลยานจีมะเจเจจีมะโรคดุขะปีดาชินตาดันดาสุรตามเรกะยักษ์นายักษ์นาชีจันมะจระเบียดิมุกตจียาตุงโกนิรวันสัมปัตติกนาลาบินาเกียตเอตุจีมะกวาเลจีมะเด็กามติเตียท่องเอโกตารมเดชนาถนนดุโคเจกาชนะสักสตานดุนุกลันเชียบาวตุสัมบะมังกลัง